यस सर, विजिबल सर। ओके ओके डन डन। ऑल ऑफ यू ओपन गूगल क्रोम। गूगल एंड्रॉइड डेवलपर फंडामेंटल। स्क्रीन विजिबल अवट लेस सर, स्क्रीन विजिबल अवट लेस सर। ओके, नाउ इज माय स्क्रीन इज विजिबल। यस सर, गूगल एंड्रॉइड डेवलपर फंडामेंटल्स सेलेक्ट ऑन दिस गूगल एंड्रॉइड डेवलपर फंडामेंटल्स click on see all of you find this link android developer fundamentals training courses android developer fundamentals android developer fundamentals android training courses click on this link See, this is the Android developer fundamentals. In this course, we will learn basic Android programming concepts. We can build variety of apps using Java programming language. See, manam Java programming language use chestunnam manam. Different types of applications manu develop chestamandi. Okay na? About the course, the Android developer fundamental course was created by the Google developers training team. This course developed by Google developers training team. We have four ways we can learn. We have four ways. One is code labs. Second one is concepts. Third one slide decks. Fourth one source code. First one is code labs. Click on code labs for Android. Code labs for Android developers fundamentals. You can divide it into four units: Unit 1, Unit 2, Unit 3, Unit 4. See, first of all, initially, Unit 1 is Lesson 1: Build your first app, Android Studio and Hello World. Your first interactive user interface, layouts, scrolling views. Next one, activities and intents, activity life cycles, implement different types of intents. The debugger, unit test, supporting libraries, images, input controllers, menus and pickers, recycler view, cards, dialog boxes, adaptive layouts, expressive UI testing, async task, broadcast receivers, notifications, job scheduler, shared preferences, database concept, room database and SQLite database. So, ee concepts manu discuss chestunnamandi. सो इंक మనం జావా ప్రోగ్రామింగ్ తెలిస్తేనండి ఆండ్రాయిడ్ యాప్స్ డెవలప్ చేయగలరు. అలాగని సార్ జావా ప్రోగ్రామింగ్ లాంగ్వేజ్ నాకు అస్సలు తెలియదు, నేను డెవలప్ చేయొచ్చా చేయలేనా అనడానికి ఏం లేదు.
జస్ట్ మీకు జావా బేసిక్స్ నేను చెప్తాను, దాన్ని బేస్ చేసుకుని మీరు అప్లికేషన్స్ డెవలప్ చేయొచ్చు. ఓకేనా? అంటే మరీ మనకి జావాలో ఫుల్ ఫ్లెడ్జ్డ్ గా మీరు జావా మీద ఫుల్ నాలెడ్జ్ ఉంటేనే ఆండ్రాయిడ్ అప్లికేషన్ చేయగలము అనడానికి లేదు. ఓకే, మీకు జస్ట్ ఒక ఐడియా మనం చేసేది ఏంటనేది మాకు జస్ట్ ఒక ఐడియా అని మీకు తెలుసుంటే ఆండ్రాయిడ్ అప్లికేషన్స్ మీరు డెవలప్ చేయొచ్చండి, నో ఇష్యూ. ఓకేనా? ఓకే, డన్. వన్ మినిట్. Okay, next one. Next one. All of you open Code Labs. Next one. Android developer fundamental concepts. This is the practical documentation. See, Android developer fundamental version 2 concepts. We have concepts and practicals. Two links are there. Copy this link and send it chat box. Click on practicals. Android applications resources are there. Overall PDF documentation is there. Android developer fundamental course concepts. Click on this link. We have two languages are there, English and Indonesia. So all of you know English language. Click on download PDF. All of you download PDF.
Android Developer Fundamental Course. Please mute your mic. All of you download this link. Yeah. Entire Android course document is there. Sir, Google lo kodindre raavatle sir idi. Idi raavatle sir. Ekkada link pampichara sir? Ekkada sir. లింక్ సెండ్ చేసాను చూడండి ఆ లింక్ ఓపెన్ చేయండి ప్రాక్టికల్స్ ఇంగ్లీష్ లింక్ చెక్ చేయండి అమ్మా ఓపెన్ అయిందా ఇక్కడ మీకు ప్రాక్టికల్స్ నుంచి చూడండి ఇక్కడ ఏ కాన్సెప్ట్ రిఫరెన్స్ ఆండ్రాయిడ్ డెవలపర్ ఫండమెంటల్స్ కోర్స్ అండ్ కాన్సెప్ట్ ఆ లింక్ క్లిక్ చేయండి ఆ లింక్ క్లిక్ చేస్తే రైట్ క్లిక్ ఓపెన్ న్యూ లింక్ అని వచ్చింది ఇక్కడ చూడండి మీకు ఇంగ్లీష్ అండ్ ఇండోనేషియా అని చెప్పి టూ లింక్స్ ఉన్నాయి ఇంగ్లీష్ ఇండోనేషియా ఇంగ్లీష్ ఇక్కడ డౌన్లోడ్ చేయండి లేదా ఒకవేళ రీడ్ చేయాలి మనం ఆన్లైన్ లో రిఫర్ చేసుకోవాలని అనుకుంటే మీకు ఈ డాక్యుమెంటేషన్ ఓపెన్ అవుతుంది డౌన్లోడ్ చేసుకుంటే మీకు డాక్యుమెంటేషన్ డౌన్లోడ్ అవుతుందండి ఓవరాల్ గా మనకి 432 pages ఉన్నాయి డౌన్లోడ్ చేసుకోవాలి చేయండి ఈ డాక్యుమెంటేషన్ ఫాలో అవుతూ చెప్పండి లింక్ ఎక్కడ ఉంది సార్ ఓపెన్ సార్ మీకు సెండ్ చేశానండి లేదు సార్ రావట్లేదు సార్ లింక్ ఏమో ఎక్కడ ఉంది సార్ మీకు చాట్ బాక్స్ లో ఉంటుంది చూడండి ఓకే ఓకే సార్ చాట్ బాక్స్ లో నేను సెండ్ చేశాను మళ్ళీ ఇప్పుడు పెట్టా ఇప్పుడు ఎంటైర్ ఆండ్రాయిడ్ అప్లికేషన్ కోర్స్ కాన్సెప్ట్స్ అంతా కూడా మనకి ఈ పీడిఎఫ్ ఫైల్ లో ఉండదండి మన ఈ పీడిఎఫ్ ఫైల్ మనం ఫాలో అవుతూ అప్లికేషన్స్ మనం డెవలప్ చేసుకోవచ్చు ఓకేనా ఇది ఒక వే నెక్స్ట్ వన్ చూడండి ఇక్కడ స్లైడ్ డెక్స్ అని చూడండి స్లైడ్ డెక్స్ క్లిక్ ఆన్ దిస్ లింక్ ఇక్కడ పీపీటీస్ అండి స్లైడ్స్ మనం స్లైడ్స్ యూజ్ చేసుకున్నా అప్లికేషన్స్ డెవలప్ చేస్తాం చూడండి ఇక్కడ మనం స్లైడ్స్ క్లిక్ చేయగానే ఇంగ్లీష్ అండ్ ఇండోనేషియా ఉంటుంది ఆల్ ఆఫ్ యూ క్లిక్ ఆన్ ఇంగ్లీష్ ఆల్ ఆఫ్ యూ క్లిక్ ఆన్ ఇంగ్లీష్ ఇంగ్లీష్ క్లిక్ చేయగానే మనకి
ఇంగ్లీష్ క్లిక్ చేయగానే మనకి యూనిట్ వన్, యూనిట్ టూ, యూనిట్ త్రీ, యూనిట్ ఫోర్, యూనిట్ ఫైవ్ మొత్తం ఫైవ్ ఫోల్డర్స్ మనకి డిస్ప్లే అవుతాయి. ఫస్ట్ వన్ యూనిట్ వన్ హలో వన్. సో ఈ లింక్ కూడా మీకు సెండ్ చేస్తున్నాను. Okay, hello world. Click on unit 1 drive. Unit 1 lo 1.0 introduction to Android. Android introduction to Android concept. Android is an ecosystem, Android platform architecture, Android version. Challenges of Android app development, app fundamentals. Android ecosystem. What is Android? Android is a mobile operating system based on Linux kernel. Android is a operating system, not only mobile operating system. Android is a operating system. So Android OS ni use chestunnanu different devices manam apps anevi develop chestu unnam. Android is a operating system. Okay, Android is a operating system based on Linux kernel. See manam Linux OS ni base chestu manam Android apps ane manam develop chestu unnandi based on Linux kernel. Linux kernel, it's a separate operating system. User interface for touch screens used on over 98% of all smartphones. Max 98.9% people used smartphones. Power devices such as watches, TVs and cars. Over 2 million Android apps in Google Play Store, highly customizable for devices by vendors, open source. So మనకి ఆండ్రాయిడ్ వాయిస్ అనేది ఎంత పాపులారిటీ అయిందంటే మనకి ప్లే స్టోర్ లో మనకి హండ్రెడ్స్ ఆఫ్ మిలియన్స్ యాప్స్ అనేవి మనకి ప్లే స్టోర్ లో మనకి స్టోర్ అయి ఉన్నాయి. ఆ యాప్స్ మనం యూజ్ చేస్తూ అప్లికేషన్స్ అవి యూజ్ చేస్తూ డెవలప్ చేస్తున్నాం. ఆ యాప్స్ మనం యూజ్ చేస్తూ ఉన్నాం. ఓకే, ఇట్స్ ఎ ఓపెన్ సోర్స్ ఆపరేటింగ్ సిస్టమ్. సార్, వాట్ ఈస్ ద ఓపెన్ సోర్స్? వాట్ ఈస్ ద ఓపెన్ సోర్స్? ఓపెన్ సోర్స్ is that everyone can access the data. Everyone can access the data. That is the open source. That is the open source. Next one, open source. Now, is my voice is audible? Sir. Okay, na? Yes, sir. Good. See, what is the open source? Open source is a, it's a everyone can access the data and free of cost, user friendly. Manam emi purchase cheyalsina pan ledhu. Open source, that is the open source. For example, meeru Play Store lo some applications anevi meeru download chesi install chestunnaru. Meeru emaina money pay chestunnara? Ledhu kada, free of cost e kada. So that is the open source. Next one, Android. Sir, your voice is... Next one, Android user interaction. Touch gestures, virtual keyboards, support for Bluetooth, USB controllers, numbers and emojis. So మనం ఆండ్రాయిడ్ అప్లికేషన్స్ యొక్క ఫీచర్స్ గురించి మనం డిస్కస్ చేయాల్సిన పని లేదు.
ఈ ఆండ్రాయిడ్ ఫోన్ స్మార్ట్ ఫోన్స్ ని ఎలా యూజ్ చేయాలి, ఏమేం ఫీచర్స్ ఉన్నవి అనేది నాకన్నా మీకే బాగా తెలుసు. ఆ ఫోన్స్ ని ఎలా యూజ్ చేయాలి, ఎలా వాడాలి, ఏమేం ఫీచర్స్ ఉన్నాయి అనేవి నాకన్నా మీకే బాగా తెలుసు. ఫీచర్స్ గురించి మనం కొత్తగా డిస్కస్ చేయాల్సిన పని లేదు, ఓకేనా? కానీ మనం ఆండ్రాయిడ్ అప్లికేషన్స్ ని ఆండ్రాయిడ్ లో ఎట్లా డెవలప్ చేయాలనేది మనకు తెలియాలి, ఓకేనా? ఆండ్రాయిడ్ యాప్స్ మనం ఎలా డెవలప్ చేయాలనేది మనం తెలుసుకోవాలి ఫస్ట్, ఓకే? మీకు మీటింగ్ ఐడి అవన్నీ కూడా సార్ మీకు సెండ్ చేస్తారండి, ఓకేనా? ఈవినింగ్ మీకు గంగాధర్ సార్ మీకు మీటింగ్ ఐడి అండ్ వాట్సాప్ గ్రూప్ నెక్స్ట్ లింక్స్ అవన్నీ కూడా మీకు గంగాధర్ సార్ మీకు సెండ్ చేస్తారు, ఓకే? నెక్స్ట్ వన్. సో ఇప్పుడు మనం ప్రెసెంట్ ఆండ్రాయిడ్ అప్లికేషన్స్ ఆండ్రాయిడ్ అండ్ సెన్సార్స్ ఆండ్రాయిడ్ హోమ్ స్క్రీన్స్ లాంచ్ ఐకాన్ ఫర్ యాప్స్ సెల్ఫ్ అప్డేటింగ్ విజెట్స్ ఫర్ లైవ్ కంటెంట్ కెన్ బి మల్టిపుల్ పేజెస్ ఫోల్డర్స్ ఆర్గనైజ్ యాప్స్ ఓకే గూగుల్. So we have number of different types of applications are there. For example, Pandora, Pokemon Go, Facebook Messenger, WhatsApp application, next one, Book My Show, Zomato, Swiggy, next IRCTC. We have number of applications are there. We are using different types of applications we are using in Play Store, okay? Android software development kit. Sir, what is the Android software development kit? See, the Android is a operating system. The Android operating system manam mobile applications use chestunna mobile applications develop cheyaniki use chestunnam ani telusukunnam. Ippudu sir, what is the Android software development kit? Development tools, debugger, monitors, editors, libraries, virtual devices, documentation, sample code. See, సాఫ్ట్వేర్ డెవలప్మెంట్ కిట్ అంటే ఏంటి సార్? ఫర్ ఎగ్జాంపుల్ మనం అప్లికేషన్స్ డెవలప్ చేయాలి అని అనుకుంటే మినిమం రిక్వైర్మెంట్ ఏమి ఉండాలి? మనం మొబైల్ అప్లికేషన్స్ డెవలప్ చేద్దాం అనుకుంటున్నామండి, అట్లీస్ట్ మినిమం రిక్వైర్మెంట్ ఏమి ఉండాలి? కోడింగ్ నేర్చుకోవాలి సార్, జావా. జావా కోడింగ్ నేర్చుకోవాలి, గుడ్. గుడ్. HTML సార్. PC కావాలి కదా సార్? ఏమండి? ల్యాప్టాప్. ఫర్ ఎగ్జాంపుల్ మనం ఒక అప్లికేషన్ డెవలప్ చేయాలంటే మినిమం ఒక అప్లికేషన్ డెవలప్ చేయడానికి ఒక పర్టికులర్ ఐడిఈ ఉండాలి. ఐడిఈ, ఇంటిగ్రేటెడ్ డెవలప్మెంట్ ఎన్విరాన్మెంట్. ఒక యాప్ డెవలప్ చేయాలంటే ఒక ఐడిఈ ఉండాలి. వాట్ సార్, వాట్ ఈస్ ద ఐడిఈ? నోట్ ప్యాడ్ ప్లస్ ప్లస్, ఎక్లిప్స్, నెట్ బీన్స్, ఇంటెల్ ఐచే, ఆండ్రాయిడ్ స్టూడియో, పైచామ్. సో ఇట్లా మనకి డిఫరెంట్ టైప్స్ ఆఫ్ ఐడిస్ ఆర్ దేర్. సో మనం ఆండ్రాయిడ్ అప్లికేషన్ డెవలప్ చేయడానికి మనం యూజ్ చేసే ఐడి ఏంటంటే ఆండ్రాయిడ్ స్టూడియో. ఆండ్రాయిడ్ స్టూడియో ఈజ్ ఏ అఫీషియలీ గూగుల్ లాంచ్ చేసిందండి ఆండ్రాయిడ్ స్టూడియో. మనం ఏ అప్లికేషన్స్ అయినా డెవలప్ చేయండి, ఆండ్రాయిడ్ స్టూడియో ఐడి యూజ్ చేసుకునే మనం యాప్స్ అనేవి డెవలప్ చేస్తామండి, ఓకే? Android Studio. ఇప్పుడు మనం Android అప్లికేషన్ డెవలప్ చేయడానికి ఏ ఐడిని యూజ్ చేయాలి? ఏ ఐడిని యూజ్ చేస్తామండి మనం Android అప్లికేషన్ డెవలప్ చేయడానికి? Android Studio. గుడ్. సీ, ఈ Android Studio లో మనకి సాఫ్ట్వేర్ డెవలప్మెంట్ కిట్ అని ఉన్నది. సో ఇక్కడ డెవలప్మెంట్ టూల్స్, లైబ్రరీస్, వర్చువల్ డివైసెస్, డాక్యుమెంటేషన్, శాంపిల్ కోడ్. సార్, డెవలప్మెంట్ టూల్స్ అంటే ఏంటి? మనం ఒక ఫైల్ క్రియేట్ చేయాలన్నా, ఒక ఫోల్డర్ క్రియేట్ చేయాలన్నా, ఒక ఎక్స్ఎంఎల్ ఫైల్ క్రియేట్ చేయాలన్నా, సమ్ క్లాసెస్ కాల్ చేయాలన్నా సరే సమ్ టూల్స్ అనేవి మనకి ఆండ్రాయిడ్ స్టూడియోలో ఉంటాయి. నెక్స్ట్ సమ్ లైబ్రరీస్, మ్యాప్స్, సెన్సార్స్,
నెక్స్ట్ డివైసెస్ అటువంటి ఏమైనా ఎంబెడెడ్ సిస్టమ్స్ కాల్ చేయాలంటే సమ్ ఇన్బిల్ట్ లైబ్రరీస్ అనేవి మనం సెండ్ చేయాలి. నెక్స్ట్ వర్చువల్ డివైసెస్, మనం డెవలప్ చేసిన అప్లికేషన్ ని ఒక వర్చువల్ గా మనం టెస్టింగ్ పర్పస్ ఒక వర్చువల్ డివైస్ అనేది SDK లో ఉండేది. డాక్యుమెంటేషన్, మనం ఏమైనా ఎర్రర్ చేస్తాం అనుకోండి, కంపైల్ చేసిన తర్వాత ఎర్రర్స్ లేదంటే వార్నింగ్స్ డిస్ప్లే చేయడానికి అసలు ఆండ్రాయిడ్ స్టూడియో ఎట్లా యూజ్ చేసి అప్లికేషన్ డెవలప్ చేసిన ఒక డాక్యుమెంట్ ప్రీ డిఫైన్డ్ గా మనకి ఒక డాక్యుమెంట్ ఉంటుంది, ఆ డాక్యుమెంటేషన్ యూజ్ చేసిన అప్లికేషన్ డెవలప్ చేయొచ్చండి. ఓకే, ఇవన్నీ కూడా మనకి సాఫ్ట్వేర్ డెవలప్మెంట్ కిట్ ఉంటుంది. సాఫ్ట్వేర్ డెవలప్మెంట్ కిట్ ఆండ్రాయిడ్ స్టూడియోలో మనం ఈ సాఫ్ట్వేర్ డెవలప్మెంట్ కిట్ డౌన్లోడ్ చేసుకుని ఇన్స్టాల్ చేసుకుని అప్లికేషన్ డెవలప్ చేయాలండి. ఓకేనా, ప్రెసెంట్ ఇనీషియల్ గా మనకి అప్లికేషన్స్ డెవలప్ చేయాలనుకుంటే మనకు మినిమం జావా ప్రోగ్రామింగ్ లాంగ్వేజ్ మీద మనకి ఐడియా ఉండాలి. జావా ప్రోగ్రామింగ్ లాంగ్వేజ్, జావా ప్రోగ్రామింగ్ లాంగ్వేజ్ యూజ్ చేసి మనం యాప్స్ అనేవి డెవలప్ చేస్తామండి. ఓకేనా, నెక్స్ట్ వన్ కోర్ జావా సాయి కుమార్, కోర్ జావా. నెక్స్ట్ వన్ సార్, ఓన్లీ జావా ప్రోగ్రామింగ్ లాంగ్వేజ్ తోనే మనం అప్లికేషన్ డెవలప్ చేయొచ్చు లేదా వేరే డిఫరెంట్ డిఫరెంట్ టెక్నాలజీస్ యూజ్ చేసి మనం ఆండ్రాయిడ్ యాప్స్ డెవలప్ చేయలేమా? HTML యూజ్ చేయాలి సార్. HTML CSS HTML CSS మనం ఆండ్రాయిడ్ స్టూడియోలో యూజ్ చేయమండి. ప్రీ డిఫైన్ గా మనకి ఫ్రంట్ ఎండ్ డిజైనింగ్ కి XML ఫైల్స్ యూజ్ చేసుకుని, XML మీన్స్ ఎక్స్టెన్సిబుల్ మార్కప్ లాంగ్వేజ్. HTML is a markup language, XML is also a markup language. Kani HTML kanna lightweight programming language XML. So manam Android applications ki XML use chestunnam, applications develop chestamandi. XML means extensible markup language. XML front end design ki use chestam. Java vachi manam లాజిక్ ఇంప్లిమెంటేషన్ డెవలప్ చేయడానికి జావా ప్రోగ్రామింగ్ లాంగ్వేజ్ యూజ్ చేస్తాం. ఓకేనా? నెక్స్ట్ వన్, మీకు ఒక డౌట్ రావాలి సార్, మాకు ఓన్లీ జావా ప్రోగ్రామింగ్ లాంగ్వేజ్ యూజ్ చేసుకుని అప్లికేషన్ డెవలప్ చేయొచ్చా, వేరే డిఫరెంట్ ప్రోగ్రామింగ్ లాంగ్వేజ్ తెలిస్తే మనం యాప్స్ అనేవి డెవలప్ చేయలేమా? సి, మనకి డిఫరెంట్ సి అండ్ సి ప్లస్ ప్లస్ ప్రోగ్రామింగ్ లాంగ్వేజ్ మీకు బాగా తెలుసు, నేను చేయగలను అని అనుకుంటే వీ కెన్ డెవలప్ by using C and C++. But మనకి సపోర్ట్ అనేది ఉండదు. ఇప్పుడు మనకి మోస్ట్ ఆఫ్ ద పీపుల్, 99.9% పీపుల్ జావా ప్రోగ్రామింగ్ లాంగ్వేజ్ యూజ్ చేసుకుని ఆండ్రాయిడ్ అప్లికేషన్ డెవలప్ చేస్తున్నాం. అయితే సి అండ్ సి ప్లస్ ప్లస్ యూజ్ చేసుకున్న కూడా మనం అప్లికేషన్ డెవలప్ చేయొచ్చు, కానీ మనకి ఎక్కడైనా స్టక్ అయినా ఏవైనా మనకి రిఫరెన్స్ అనేవి మనకి అవైలబుల్ ఉండమాట. సో C++ యూజ్ చేసుకుని అప్లికేషన్ డెవలప్ చేయొచ్చు. అయితే చిన్న డిఫరెన్స్ ఉంది ఇక్కడ, మనం జావా ప్రోగ్రామింగ్ లాంగ్వేజ్ లో హలో సార్, సార్ హలో సార్, సార్ చెప్పండి అమ్మా. అమ్మా నా స్క్రీన్ విజిబుల్ అన్నా కదా ఉంది. నో సార్. ఓకేనా? ఎస్ సార్. నెక్స్ట్ వన్, మనకి డిఫరెంట్ ప్రోగ్రామింగ్ లాంగ్వేజ్ యూజ్ చేసుకుని కూడా మనం ఆండ్రాయిడ్ అప్లికేషన్ డెవలప్ చేయొచ్చు. అయితే C++ కి జావాకి డిఫరెన్స్ ఏంటి? C++ మనం డిఫరెంట్ డిఫరెంట్ ఫ్రేమ్ వర్క్స్ యూజ్ చేస్తామండి జావాలో.
C and C plus plus లో మనం ఫ్రేమ్‌వర్క్స్ ని ఏమీ యూస్ చేయలేం. జస్ట్ ఒక హలో వరల్డ్ ప్రోగ్రామ్ రాయాలి అని అనుకుంటే అండ్ స్టూడియోలో ఒక అప్లికేషన్ డెవలప్ చేయాలని అనుకుంటే మనం మినిమం 100 లైన్స్ ఆఫ్ కోడ్ యూజ్ చేసుకుని అప్లికేషన్ డెవలప్ చేయాలి. అదే మనం జావా ప్రోగ్రామింగ్ లాంగ్వేజ్ యూజ్ చేసుకుని చేయాలి అని అనుకుంటే జస్ట్ ఒక 5 or 10 లైన్స్ ఆఫ్ కోడ్ తో మనకి ఈజీగా కంప్లీట్ చేసుకోవచ్చు. అక్కడ మనకి కోడింగ్ కాంప్లెక్సిటీ అనేది రిడ్యూస్ అవుతుంది జావా ప్రోగ్రామింగ్ లాంగ్వేజ్ లో. సో అంచేత మనం మోస్ట్ ఆఫ్ ద పీపుల్ జావా ప్రోగ్రామింగ్ లాంగ్వేజ్ యూజ్ చేసుకుని అప్లికేషన్స్ డెవలప్ చేస్తారండి. నెక్స్ట్ వన్ పైథాన్ యూజ్ చేసుకుని కూడా మనం ఆండ్రాయిడ్ అప్లికేషన్ డెవలప్ చేయొచ్చు. అయితే ఈ ఆండ్రాయిడ్ స్టూడియో ఐడిని యూజ్ చేయం, దానికి సెపరేట్ ఐడి ఉంది. ఆ ఐడిని యూజ్ చేసుకుని ఈ పైథాన్ ప్రోగ్రామింగ్ లాంగ్వేజ్ యూజ్ చేసుకుని మనం ఆండ్రాయిడ్ అప్లికేషన్స్ కూడా డెవలప్ చేయొచ్చండి. ఓకేనా? ఇంకొకటి .NET యూజ్ చేసుకుని కూడా మనం అప్లికేషన్ డెవలప్ చేయొచ్చు. .NET అంటే సర్వర్ సైడ్ ప్రోగ్రామింగ్ లాంగ్వేజ్. అయితే మనం డెవలప్ చేసిన ప్రోగ్రామ్స్ ఏవి కూడా సెక్యూర్ గా ఉండవు, అన్సెక్యూర్ గా ఉండేమంటే మీరు చేసేవన్నీ కూడా అన్సెక్యూర్ గా ఉండి రిలీజ్ అయిపోతూ ఉంటాయి. సో అందుకని మోస్ట్ ఆఫ్ ద పీపుల్ సి అండ్ సి ప్లస్ ప్లస్ అండ్ .NET ని యూజ్ చేసుకుని అప్లికేషన్స్ డెవలప్ చేయలేరు. ఓకేనా? పైథాన్ అండ్ జావా అండ్ కోట్లిన్. ఇప్పుడు జావా కన్నా ఎఫిషియన్స్ ప్రోగ్రామింగ్ లాంగ్వేజ్ ఏంటి ఆండ్రాయిడ్ అప్లికేషన్ డెవలప్ చేయడానికి అని అంటే కోట్లిన్ ప్రోగ్రామింగ్ లాంగ్వేజ్ యూజ్ చేసుకుని అప్లికేషన్ డెవలప్ చేసింది. గూగుల్ అఫీషియల్ గా అనౌన్స్ చేసింది ఏమంటే కోట్లిన్ ప్రోగ్రామింగ్ లాంగ్వేజ్ యూజ్ చేసుకుని ఆండ్రాయిడ్ అప్లికేషన్స్ ని డెవలప్ చేయమని చెప్పారు. కానీ కోట్లిన్ ప్రోగ్రామింగ్ లాంగ్వేజ్ యూజ్ చేసిన అప్లికేషన్ డెవలప్ చేయాలని అంటే మనకి మినిమం కోట్లిన్ ప్రోగ్రామింగ్ లాంగ్వేజ్ తెలుసుండాలి. సో ఆల్రెడీ మనకు అందరికి జావా ప్రోగ్రామింగ్ లాంగ్వేజ్ తెలుస్తుంది కాబట్టి ఈ జావా ప్రోగ్రామింగ్ లాంగ్వేజ్ బేస్ చేసుకుని ఆండ్రాయిడ్ అప్లికేషన్ డెవలప్ చేయొచ్చు. అదే కోట్లిన్ సెపరేట్ ప్రోగ్రామింగ్ లాంగ్వేజ్ తెలుసుకుని తర్వాత ఆండ్రాయిడ్ అప్లికేషన్ చేయాలంటే టైం పడుతుంది. కానీ బయట మనకి ఫీచర్స్ బోత్ ఆర్ సేమ్, కోట్లిన్ ఆర్ జావా. ఓకే, మనం ప్రెసెంట్ జావా ప్రోగ్రామింగ్ లాంగ్వేజ్ యూజ్ చేసుకుని ఆండ్రాయిడ్ అప్లికేషన్స్ అనేవి డెవలప్ చేస్తూ ఉంటామండి. నెక్స్ట్ వన్ ఆండ్రాయిడ్ స్టూడియో. అఫీషియల్ ఆండ్రాయిడ్ ఐడి ఈస్ ఆండ్రాయిడ్ స్టూడియో. నెక్స్ట్ వన్ డెవలప్ రన్స్ డీబగ్స్ టెక్స్ట్ అండ్ ప్యాకేజ్ యాప్స్ మానిటర్స్ పెర్ఫార్మెన్స్ టూల్స్ వర్చువల్ డివైసెస్ ప్రాజెక్ట్ వ్యూస్ విజువల్ లేఅవుటర్స్ ఇవన్నీ కూడా మనకి కన్సిస్ట్ ఆండ్రాయిడ్ స్టూడియో. నెక్స్ట్ వన్ గూగుల్ ప్లే స్టోర్ పబ్లిష్ యాప్ త్రూ గూగుల్ ప్లే స్టోర్ అఫీషియల్ యాప్ స్టోర్ ఫర్ ఆండ్రాయిడ్ డిజిటల్ డిస్ట్రిబ్యూషన్ సర్వీస్ ఆపరేటెడ్ బై గూగుల్. సో మనం డెవలప్ చేసిన అప్లికేషన్స్ అవన్నీ కూడా మనం గూగుల్ ప్లే స్టోర్ లో డిప్లాయ్ చేసుకోవచ్చు. గూగుల్ ప్లే స్టోర్ లో డిప్లాయ్ చేయాలంటే మినిమం మనకి గూగుల్ ప్లే స్టోర్ లో మనకంటూ ఒక అకౌంట్ ఉండాలండి. ఆ అకౌంట్ కావాలనుకుంటే మనం ఆ అకౌంట్ ని కొనుక్కోవాలి. మినిమం 1500 పే చేసి ఆ గూగుల్ అకౌంట్ మనం కాల్ చేసుకుని మనం అప్లికేషన్స్ ని మనం డెవలప్ చేసిన అప్లికేషన్ గూగుల్ ప్లే స్టోర్ లో మనం పోస్ట్ చేయొచ్చు. ఆండ్రాయిడ్ ప్లాట్ఫామ్ ఆర్కిటెక్చర్. ఆండ్రాయిడ్ ప్లాట్ఫామ్ ఆర్కిటెక్చర్ సే ఇంకా ఇంతగానే క్లాస్ ఎక్కువ చెప్పాను అనుకోండి, మీకు బోరింగ్ గానే ఉండిద్ది, సార్ ఏదో చెప్తున్నారు ఏంటి అని ఉండిద్ది. ఈ రోజు చిన్న చిన్న టాస్క్ ఇస్తాను, అది మీరు రేపు అందరూ మీరు కంప్లీట్ చేసుకోండి. మీ అందరికి ల్యాప్టాప్స్ ఉన్నాయి కదండి, మొత్తం అందరికి ఓవరాల్ గా మనం సార్ నేను అడుగుతాను, నాకు వాళ్ళ రెస్పాన్స్ ఏమన్నా చెప్తాను. నో సార్ ల్యాప్టాప్ లేదు సార్. నో సార్ లేదు. హలో సార్ వి డోంట్ హ్యావ్ ల్యాప్టాప్ సార్. భార్య ల్యాప్టాప్ ఉందా? లేదు సార్. లక్ష్మి సబిత శివ మనోహర్ నో సార్. జగదీష్
జగదీష్ ఆశ్రఫ్ భార్గవి సార్ ఉన్న దగ్గర ఉంది సార్ ఆశ్రఫ్ ఉందా గుడ్ భార్గవి భార్గవి మిత్ర ఉంది సార్ గుడ్ the same attached snapshot jdp yes sir good lakshmi sabita yes c109 is selected ma'am ashok lakshmi durga where the change in lakshmi durga ajiva gautami no sir Krishna Sarvi, Krishna Sarvi. No, sir, late. Next two. As far as I remember, sir, we are supposed to highlight the making changes. Okay. We'll go with that only. Okay. So whatever row, if we are changing the order entitlement, that particular row should carry the selected entitlement. Uma Shankar. Durga Sri Lakshmi yes that's it okay. RSK yes, Rajendra Arath no sir Divya save this one okay for change have to Taish Dikar this is approval process which is going to come so for which we have to you know maintain the flag or something right Shafi Ahmed Shrat Reddy, Tejasri, Anuja, Dr. Soumya. Yes, sir. Venkata Jagadish. No, sir. Vishnuvardhan. Sailaja Siddhartha okay sir laptop necessary no sir laptop laptop or desktop compulsory undalandi minimum 4GB ram undali laptop lekunda manu emi cheyalemu sir మొబైల్ లో చేయలేమా సార్ ఏమండి మొబైల్ లో చేయలేమా సార్ మొబైల్ లో చేయలేదు సెలెక్ట్ దిస్ నౌ అండ్రాయిడ్ అప్లికేషన్ లో కాల్ రైట్ మినిమం మనకి డెస్క్టాప్ ఆర్ ల్యాప్టాప్ ఉండాలి ఓకే సార్ ఓకే సార్ సో లేదు అని అనుకుంటే డైలీ మీరు ఒక రన్నింగ్ నోట్స్ పెట్టుకొని అప్లికేషన్స్ ఎలా డెవలప్ చేయాలి ఏంటి అనేది కూడా మీరు ఓవరాల్ గా నేను ప్రాక్టికల్ గానే చేస్తాను నేను ఎట్లా చేస్తున్నాను ఏంటి అనేది మీరు అబ్జర్వ్ చేసి ఒకవేళ మీకు ఒకవేళ ల్యాప్టాప్ వచ్చినా లేదని ఫ్రెండ్స్ ఎవరైనా అడిగి మీరు ప్రాక్టీస్ చేసుకుంటామంటే ప్రాక్టీస్ చేసుకోండి నో ప్రాబ్లం ఓకే సార్ ఓకే సార్ ఓకే సార్ అలాగైనా తెచ్చుకుని చేసుకోండి మినిమం మనకి ల్యాప్టాప్ కంపల్సరీ ఉండాలి ల్యాప్టాప్ ఆర్ డెస్క్టాప్ ఓకే సార్ ఓకే సార్ నేను ఇప్పుడు ల్యాప్టాప్ ఉన్న వాళ్ళందరూ ఏం చేస్తారంటే ఒక అఫీషియల్ ఐడి సారీ డెవలపర్ డాట్ ఆండ్రాయిడ్ డాట్ కామ్ developer.android.com దిస్ ఈస్ ద అఫీషియల్ గూగుల్ లింక్ కాపీ దిస్ లింక్
all of you open developer.android.com. Click on this link. Click on this link. See, all of you observe this link. మనకి ఆండ్రాయిడ్ డెవలపర్స్ ఒక అఫీషియల్ వెబ్ పేజ్ వచ్చిందండి. గూగుల్ పేజ్ ఒకటి, అఫీషియల్ బ్రౌజర్ ఓపెన్ అవుతుంది. ప్లాట్ఫామ్ ఆండ్రాయిడ్ స్టూడియో, గూగుల్ ప్లే, జెట్ ప్యాక్, కోట్లిన్, డాక్స్ అండ్ గేమ్స్. ఆల్ ఆఫ్ యూ సెలెక్ట్ ఆన్ ఆండ్రాయిడ్ స్టూడియో. ఆల్ ఆఫ్ యూ సెలెక్ట్ ఆన్ ఆండ్రాయిడ్ స్టూడియో. సి ఇక్కడ మనకి చూడండి, Android Studio provides the fastest tools for building apps on every type of Android device. See, మీ డివైస్ ఏ కంపాటిబిలిటీ అయినా అయి ఉండొచ్చు. అది మీరు విండోస్ ఓఎస్ అయి ఉండొచ్చు, లైనక్స్ ఓఎస్ అయి ఉండొచ్చు, లేదు మ్యాక్ ఓఎస్ అయి ఉండొచ్చు, ఏ ఓఎస్ అయినా అయి ఉండండి. మీకు ఇక్కడ Android Studio డౌన్లోడ్, Android Studio ఉంది కదా, మీరేం చెక్ చేయవలసిన పని లేకుండా నా డివైస్ యొక్క ఓఎస్ ఏదైతే ఉందో దాని రిలేటెడ్ ఓఎస్ మనకి డిస్ప్లే చేస్తుంది. ఇక్కడ డౌన్లోడ్ ఆండ్రాయిడ్ స్టూడియో 2020.3.1 ఫర్ విండోస్ 64 బిట్. ఇక్కడ నా సిస్టమ్ కంపాటిబిలిటీ ఏంటి, విండోస్ 64 బిట్. ఒకవేళ మీది లైనెక్స్ అనుకోండి, లైనెక్స్ 32 బిట్ అనుకోండి, లైనెక్స్ 32 బిట్ ఐడి మాత్రమే డిస్ప్లే చేస్తుంది. ఒకవేళ మ్యాక్ ఓఎస్ అనుకోండి, మ్యాక్ ఓఎస్ కి రిలేటెడ్ గా ఉన్న ఐడి మాత్రమే డిస్ప్లే చేస్తుందండి. ఓకేనా? ఆల్ ఆఫ్ యూ క్లిక్ ఆన్ డౌన్లోడ్ ఆండ్రాయిడ్ స్టూడియో. క్లిక్ ఆన్ దిస్ డౌన్లోడ్ ఆండ్రాయిడ్ స్టూడియో. ఆల్రెడీ నేను డౌన్లోడ్ చేస్తున్నాను కాబట్టి నేను చేయట్లేదు, మీరు చేయండి. సేమ్ ఇంకొకటి గుర్తుపెట్టుకోండి అందరూ, ఆండ్రాయిడ్ స్టూడియోని మీ సిస్టమ్ యొక్క కంపాటిబిలిటీ బట్టి మీరు డౌన్లోడ్ చేసుకోండి. ఫర్ ఎగ్జాంపుల్ మీ నాది 64 బిట్ విండోస్ ఓఎస్, సో నేను డౌన్లోడ్ ఆండ్రాయిడ్ స్టూడియో క్లిక్ చేస్తే ఆటోమేటిక్ గా నాకు స్టూడియో డౌన్లోడ్ అయిపోతుంది. అదే మీరు 32 బిట్ ఓఎస్ అనుకోండి, 32 బిట్ ఓఎస్ అయి ఉంటే గనక ఖచ్చితంగా మీరు జావా సాఫ్ట్వేర్ ఇన్స్టాల్ చేసుకుని పాస్ సెట్ చేసుకుని ఆ తర్వాత మీరు ఆండ్రాయిడ్ స్టూడియో డౌన్లోడ్ చేసుకోవాలి. 32 బిట్ అయితే, 64 బిట్ అయితే మీరు జావా సాఫ్ట్వేర్ ని మనం ఇన్స్టాల్ చేయాల్సిన పని లేదు, డిఫాల్ట్ గా మనకి జనరేట్ అయిపోతుంది. వన్స్ ఒకవేళ మీరు యూజ్ చేసే డివైస్ యొక్క ఓఎస్ 32 బిట్ అయితే ఇనీషియల్ గా మీరు జావా సాఫ్ట్వేర్ ఇన్స్టాల్ చేసుకుని ఆ తర్వాత మీరు ఆండ్రాయిడ్ స్టూడియోని ఇన్స్టాల్ చేయాల్సి ఉంటుంది. ఓకేనా? డౌన్లోడ్ ఆండ్రాయిడ్ స్టూడియో. సే మీకు అందరికి కూడా లింక్ సెండ్ చేస్తున్నాను, కాపీ దిస్ లింక్ అండ్ పేస్ట్ ఇట్ ఇన్ చాట్ బాక్స్. ఓకేనా? డన్. గంగాధర్ ఈ లింక్స్ అన్ని కూడా మీరు వీళ్ళందరినీ ఒక గ్రూప్ క్రియేట్ చేసి ఆ గ్రూప్ లో పేస్ట్ చేయండి. ఓకే సార్. ఓకే సార్. ఓకే. నెక్స్ట్ వన్ డౌన్లోడ్ చేసి ఆండ్రాయిడ్ స్టూడియో డౌన్లోడ్ చేయండి. వన్స్ డౌన్లోడ్ అయిన తర్వాత ఇన్స్టాల్ చేయండి ఆండ్రాయిడ్ స్టూడియోని. ఇన్స్టాల్ చేసిన తర్వాత మీకు కస్టమ్ ఆర్ స్టాండర్డ్ అండ్ P2 రేడియో కట్టు ఆప్షన్స్ మనకి డిస్ప్లే అవుతాయి. కస్టమ్ ఆర్ స్టాండర్డ్. అందరూ కూడా ఆల్ ఆఫ్ యూ షుడ్ క్లిక్ ఆన్ స్టాండర్డ్ ఆప్షన్. స్టాండర్డ్ ఆప్షన్ ని సెలెక్ట్ చేసుకోండి. అత్తమ్మా ఇంకొక జాబ్ ఆఫర్ వచ్చింది, అదేంది బ్యాంక్ లో? ఇంకొకటి స్టాండర్డ్ ఆప్షన్ సెలెక్ట్ చేయండి. నెక్స్ట్ వన్, నెక్స్ట్ మరలా సెకండ్ పేజ్ లో ఇంపోర్ట్ సెట్టింగ్స్ ఆర్ డోంట్ ఇంపోర్ట్ అని వచ్చింది. ఆల్ ఆఫ్ యూ సెలెక్ట్ ఆన్ డోంట్ ఇంపోర్ట్. ఆల్ ఆఫ్ యూ సెలెక్ట్ ఆన్ డోంట్ ఇంపోర్ట్ ఆప్షన్ సెలెక్ట్ చేసుకుని మీరు ఇన్స్టాల్ చేయండి. ఓకేనా? ఆ తర్వాత మీకు డైరెక్ట్ గా క్లిక్ ఆన్ నెక్స్ట్ ఆండ్రాయిడ్ స్టూడియో ఇన్స్టాల్ అవుతుంది.
Android Studio install అయిన తర్వాత క్రియేట్ ఏ న్యూ ప్రాజెక్ట్ అనే ఒక పాప్అప్ విండో డిస్ప్లే అవుతుందండి. అక్కడ క్రియేట్ ఏ న్యూ ప్రాజెక్ట్ అని సెలెక్ట్ చేసుకోండి. సెలెక్ట్ చేసిన తర్వాత డిఫాల్ట్ గా మనకి అప్లికేషన్ నేమ్ మై అప్లికేషన్ నేమ్ ఉంది. డిఫాల్ట్ గా ఏమైతే సెట్టింగ్స్ ఉన్నాయో ఆ సెట్టింగ్స్ ని అట్లానే ఉంచి క్లిక్ ఆన్ నెక్స్ట్ ఫినిష్ బటన్ క్లిక్ చేయండి. క్లిక్ చేయగానే మీకు అక్కడ మీకు ఎస్డికే కాంపోనెంట్స్ మీకు బిల్డ్ అవుతూ ఉంటాయండి. ఆ ఎస్డికే కాంపోనెంట్స్ డౌన్లోడ్ అవడానికి మనకి మినిమం 10 మినిట్స్ ఆర్ 15 మినిట్స్ టైం పడుతుంది. 10 మినిట్స్ ఆర్ 15 మినిట్స్ టైం పడుతుంది. సర్ వాట్సాప్ గ్రూప్ చేసి దాంతో లింక్ పంపిస్తే బాగుంటుంది సార్. చేస్తామండి, ఈవినింగ్ లోపు మీకు చేస్తాం. ఓకేనా? మరి నెంబర్ సార్, వాట్సాప్ నెంబర్? నెంబర్స్ ఆల్రెడీ మీరు రిజిస్టర్ అయి ఉన్నారు కదా, ఆ రిజిస్టర్ అయిన నెంబర్స్ ని తీసుకుని సెండ్ చేస్తారు. ఓకే, రిజిస్టర్ కావాలేదు సార్? ఆన్లైన్ లో రిజిస్టర్ కాలేదు సార్. నేను ఇంకా రిజిస్టర్ కాలేదా? అవును సార్. శివమనోహర్ గారు రిజిస్టర్ కాకపోయినా పర్లేదు, ఇప్పుడు మేము అటెండెన్స్ ఫామ్ ఇస్తాం, అందులో ఉన్నటువంటి మీ డేటాను బట్టి మేము క్రియేట్ చేస్తాం. ఓకేనా? ఓకే ఓకే సార్. సో మిడిల్ లో అయితే క్లాస్ అయితే డిస్టర్బ్ చేయదు ప్లీజ్. ఓకే సార్, థ్యాంక్ యూ. నెక్స్ట్ వన్. ఓకేనా? నెక్స్ట్ వన్ ఇంపోర్ట్ డౌన్లోడ్, సారీ డౌన్లోడ్ ఎస్డికే కాంపోనెంట్స్ మీకు 10 or 20 మినిట్స్ టైం పడుతుంది. అక్కడ మనకి ఇంటర్నెట్ అనేది బ్యాండ్విత్ అనేది కొంచెం లో అండ్ హై విత్ ఉండకుండా ఒక మినిమం ఇంటర్నెట్ అనేది కంపల్సరీ ఉండాలండి. నెట్ లేకుండా మీకు లైబ్రరీస్ అనేవి ఇన్స్టాల్ కావు. ఓకే, ఇది మీకు ఆండ్రాయిడ్ స్టూడియో వన్స్ ఇన్స్టాల్ అయిన తర్వాత మీకు ఇక్కడ సెర్చ్ బార్ లో ఆండ్రాయిడ్ స్టూడియో అంటే ఆండ్రాయిడ్ అని టైప్ చేయండి. సో ఆల్రెడీ నాకు ఆండ్రాయిడ్ స్టూడియో ఇన్స్టాల్ అయ్యి ఉంది. క్లిక్ ఆన్ ఆండ్రాయిడ్ స్టూడియో, డబుల్ క్లిక్ ఆన్ ఆండ్రాయిడ్ స్టూడియో, డబుల్ క్లిక్ ఆన్ ఆండ్రాయిడ్ స్టూడియో. ఇక్కడ చూడండి, ఆండ్రాయిడ్ స్టూడియో పవర్డ్ బై ద ఇంటెల్ ఐజే ప్లాట్ఫామ్ అని మనకు ఒక పాప్అప్ విండో డిస్ప్లే అవుతుంది. వెయిట్ చేయండి, మీకు లోడ్ అవుతుంది. చూడండి, ఇక్కడ మీకు లోడ్ అవుతూ ఉంది, వెయిట్ చేయండి. చూడండి, లోడింగ్ ప్రాజెక్ట్ అని డౌన్లోడ్ అవుతూ ఉంది. ఎట్లా మీకు ఆండ్రాయిడ్ స్టూడియో ఓపెన్ అవుద్ది? నెక్స్ట్ టిప్ ఆఫ్ ద డే అని చూడండి, ఇది క్లోజ్ చేసేయండి, మీకు అవసరం లేదు. టిప్ ఆఫ్ ద డే అని ఒక పాప్అప్ విండో ఉంది కదా, ఆ పాప్అప్ విండోని డిస్ప్లే డౌన్ క్లోజ్ చేసేయండి. ఇట్లా మనకి ఆండ్రాయిడ్ స్టూడియో ఓపెన్ అవుతుంది. ఇనిషియల్ గా నేను ఆల్రెడీ ఒక ప్రాజెక్ట్ మిడిల్ లో ఉంది కాబట్టి ఈ ప్రాజెక్ట్ ని క్లోజ్ చేస్తున్నాను. ఇక్కడ చూడండి, వెల్కమ్ టు ఆండ్రాయిడ్ స్టూడియో. ఆండ్రాయిడ్ స్టూడియో వెర్షన్ ఈస్ 4.1.1. మీకైతే వెర్షన్ ఈస్ 4.2.1 అనేది డిస్ప్లే అవుతుంది. ఇక్కడ మీకు క్రియేట్ ఏ న్యూ ప్రాజెక్ట్, క్రియేట్
next one, open and okay, create a new project, open an existing project, get from version control, profile or debug APK, import project, import an Android port samples. Create a new project. Basic activity, bottom navigation activity, empty activity, and itla meeku different types of activity display avutundi. Default ga manaki empty activity select ayindi. Click on next button. Application name, package name, ivanni meer em modification cheyadu. Click on finish button. చూడండి ఇక్కడ ప్రాజెక్ట్ ఎక్స్టర్నల్ లైబ్రరీ స్క్రాచెస్ అండ్ కంట్రోల్స్ ఇట్స్ ఏ లోడింగ్ గ్రాడిల్ ఈజ్ లోడింగ్ వెయిట్ ఫర్ ఫ్యూ సెకండ్స్ ఆఫ్ టైమ్ మనకి న్యూ ప్రాజెక్ట్ అప్లికేషన్ ఒకటి క్రియేట్ అవుతూ ఉందండి గ్రాడిల్ బిల్డ్ అవుతూ ఉంది వెయిట్ చేయండి లోడింగ్ అవుతుందండి రికార్డెడ్ సెషన్స్ ఉంటాయి మహేష్ అయితే నాతో పాటు మీరు ప్యారలల్ గా చేస్తేనే మీకు క్లియర్ గా డౌట్స్ ఏమీ రాకుండా మీరు చేయగలరు ఎక్కడైనా డౌట్స్ వచ్చినా నేను అవైలబుల్ ఉంటాను కాబట్టి మీకు ప్రాబ్లం ఉండదు ఎక్కడైనా మీరు స్టక్ అయ్యారనుకోండి కంటిన్యూటీ అనేది మిస్ అవుతూ ఉంటారు ఇక్కడ చూడండి మనకి ఇక్కడ ఆండ్రాయిడ్ స్టూడియో అప్లికేషన్ అనేది కంప్లీట్ గా మనకి డౌన్లోడ్ అయిపోయింది యాప్ మానిఫెస్ట్ జావా నెక్స్ట్ వన్ రిసోర్స్ ఫోల్డర్ గ్రాడిల్ స్క్రిప్ట్ ఇలా మనకి ఆండ్రాయిడ్ స్టూడియో అనేది ఆర్కిటెక్చర్ అనేది క్రియేట్ అయింది ఇంకెంతకన్నా ఎక్కువ చెప్పాను అనుకోండి మీకు అర్థం కాదు ఏదో జరుగుతుందని అనుకుంటారు ఫస్ట్ ఇక్కడ వరకు మీకు ఈ రోజు నుంచి మీకు టాస్క్ ఏంటంటే ఆండ్రాయిడ్ స్టూడియో మీ సిస్టమ్స్ లో డౌన్లోడ్ చేసి ఇన్స్టాల్ చేసి చూపించండి ఇంతవరకు చేయండి న్యూ
ఇంతవరకు క్లియర్ కదా అందరు. ఇప్పుడు అందరూ కూడా సిస్టమ్ లేని వాళ్ళు రీసౌండ్ మొబైల్స్ లో engineering.apsstc.in/register రిజిస్టర్ అవ్వండి. ఒకవేళ సిస్టమ్ ఉన్న వాళ్ళు ఏం చేస్తారు అని అంటే అందరూ కూడా ఆండ్రాయిడ్ స్టూడియో ఇన్స్టాల్ చేసి ఇన్స్టాల్ చేయండి. ఆండ్రాయిడ్ స్టూడియో ఇన్స్టాల్ చేయండి మీ డివైస్ లో. ఓకేనా? ఏమైనా డౌట్స్ ఉంటే నన్ను అడగండి, నేను అవైలబుల్ గా ఉంటాను. సిస్టమ్ ఉన్న వల్ల అందరూ కూడా ఇన్స్టాలేషన్ చేయండి. సార్ ఇందాక లైబ్రరీస్ అన్నారు కదా, అంటే లైబ్రరీస్ అంటే ఏంటి సార్? అవన్నీ నేను ప్రాజెక్ట్స్ రేపు ప్రాజెక్ట్ స్ట్రక్చర్స్ చెప్తాను కదా, వాటి గురించి నేను డిస్కస్ చేస్తానండి మొత్తం ఓవరాల్ గా. ఫస్ట్ మనకి ఫస్ట్ స్టెప్ ఏంటంటే ఆండ్రాయిడ్ స్టూడియో అనేది మన సిస్టమ్ లో ఇన్స్టాల్ అయ్యి ఉండాలి. ఇవన్నీ ప్రతి ఈచ్ అండ్ ఎవ్రీ కోడ్ మీకు ఎక్స్ప్లెయిన్ చేస్తాను. ఓకేనా? ఫస్ట్ ఇనిషియల్ గా నాకు ఫస్ట్ డే కాబట్టి అందరు కూడా ప్రాక్టికల్ గా నాకు ఆండ్రాయిడ్ స్టూడియో మీ సిస్టమ్ లో డౌన్లోడ్ అనుకోండి. సెకండ్ డే నుంచి ఈచ్ అండ్ ఎవ్రీ టాపిక్ నేను డిస్కస్ చేసుకుంటూ వెళ్తాను. ఫస్ట్ డే నేను అన్ని ఒకేసారి చెప్పేసాను అనుకోండి, మీకు అర్థం కాదు, ఏదో చెప్తున్నాను అని అనుకుంటారు. నేను చెప్తూ మీకు మీద నోట్స్ కూడా ఇస్తాను, నో ప్రాబ్లం. ఓకే సార్. సార్ యాక్చువల్లీ ఒక రిక్వెస్ట్ సార్, అందరూ మైక్రోఫోన్ ఆన్ చేయకుండా ఉంటది కదా సార్, జస్ట్ చాట్ బాక్స్ లో రెస్పాండ్ అయ్యేలా పెట్టండి సార్. ఓకే అండి, ఓకే. I think that's better for our class ante disturbance lekunda ani.
ఈవినింగ్ లో మీ అందరికి కూడా వాట్సాప్ లింక్స్ సెండ్ చేస్తారండి. సో ఈ రోజు మీరు ఇన్స్టాల్ చేయండి, రిజిస్టర్ కానీ ఎవరంటే రిజిస్టర్ అవ్వండి. ఆల్రెడీ మీరు ఇంజనీరింగ్ పోర్టల్ లో రిజిస్టర్ అయ్యి సర్టిఫికేట్స్ ఏమి తీసుకోకుండా ట్రైనింగ్ కంప్లీట్ అయిన వాళ్ళు అయితే అవసరం లేదు సార్. అది ఓన్లీ ఇంజనీరింగ్ వాళ్ళకే ఉంది సార్, డిగ్రీ వాళ్ళకు లేదు సార్. అంటే గ్రూప్ అడుగుతుంది సార్. గంగాధర్ సార్. హలో సార్. గంగాధర్ సార్ చెప్పండి సార్. ఇప్పుడు రిజిస్ట్రేషన్ పోర్టల్ లోనే కదా రిజిస్టర్ అయ్యేది వీళ్ళు, అదే మన ఇంజనీరింగ్ డాట్ ఏపీఎస్టీసీ దాంట్లోనే రిజిస్టర్ అయ్యేది వీళ్ళు. అవును సార్. అవును సార్. అందులోనే కదా. అవును సార్. అవును సార్. ఎస్ సార్. ఓకే. హలో సార్, అది ఫీడ్బ్యాక్ లింక్ ఇస్తారు దానిలో జాయిన్ అవ్వండి అన్నారు కదా సార్ డిగ్రీ వాళ్ళకి. ఓకే ఓకే సార్. సార్ ఒక 5 మినిట్స్ ఇట్లా బ్రేక్ ఇస్తారా, నేను అది ఫీడ్బ్యాక్ లింక్ పంపిస్తానా. ఓకే సార్. దానిలో రిజిస్టర్ అయితే చాలు కదా సార్ డిగ్రీ వాళ్ళు. సార్ అశోక్ గారు ప్లీజ్ 2 మినిట్స్ అండి. సార్ కృష్ణ సార్. సార్ కృష్ణ సార్.